ដើម្បីបំពេញកាតព្វកិច្ចជាប្តីមិនមែនជានាយករដ្ឋមន្ត្រីដើម្បីបង្ហាញមកជ្រុងនៃគ្រួសាររបស់ខ្ញុំខ្ញុំដឹងតែដល់ផ្ទះគាត់ស្ដីឲ្យខ្ញុំហើយព្រោះគាត់មិនដែលចង់ឲ្យខ្ញុំយកកូនយកគាត់ទៅប្រាប់ទេហើយគាត់ធ្វើការងារមិនចង់បង្ហាញពីដើមតែឥឡូវសុំទោសមិនដោយសារគាត់នៅនឹងយកក្រេឌីតទេតែបើបានក្រេឌីតក៏ល្អដែរគាត់ឥឡូវនេះថ្ងៃមុនមកសួរខ្ញុំបងដូចខ្ញុំហ្មងគេជេរខ្ញុំយូនឥឡូវគេជេរខ្ញុំផ្ដាច់ការឥឡូវគេជេរខ្ញុំពុកអលួយទៀតបងខ្ញុំថាសុំទោសឥឡូវធ្វើម៉េចអូនឯងមកធ្វើជាប្រពន្ធនាយករដ្ឋមន្ត្រីទៅតែប្រឈមចឹងតែខ្ញុំសូមឆ្លៀតឱកាសនេះដើម្បីបញ្ជាក់បន្តិចប្រហែលជាប្រជាពលរដ្ឋយើងក៏ចង់ដឹងព្រោះខ្លាចបានឃើញសកម្មភាពគាត់នៅក្នុងសង្គមសកម្មភាពគាត់នៅក្នុងទីដាសកម្មភាពក្មេងៗជំនាន់កូវីដបងប្អូនការពារឲ្យបានឃើញបងស្រីឃើញចៅឃើញអីនៅក្រៅជួបគ្រាបណ្ដោះអាសន្នខ្ញុំនៅជាមួយគាត់18ឆ្នាំហើយនឹងមិនទាន់និយាយពីប្រវត្តិស្គាល់គាត់ផងប៉ុន្តែគាត់តែចង់ចាប់ដានតាប្រវត្តិស្គាល់ដំបូងក៏អត់ស្រឡាញ់ខ្ញុំទេតែរឿងនិស័យតែខ្ញុំអត់បកស្រាយនៅពេលនេះទេនឹងកាន់តែឆេះផ្ទះទាំងទៀត18ឆ្នាំហើយតាំងពីនៅមិនទាន់ជាមេជើគោកទៅយីក៏អត់ប្រែប្រួលទេទោះបីជាលើឡើងទៅជាស្ត្រីទី1ក៏អត់ប្រែប្រួលដែរទី1ភាពសាមញ្ញរបស់គាត់ពេលខ្លះគាត់មកផ្ទះគាត់សួរថាបងបើខ្ញុំពាក់កៅអៅនឹងស្រែយ៉ាងម៉េចនឹងបានទៅគេប្រាប់ខ្ញុំមកកាយខ្លះគេទៅប្រាប់ពាក់ថាលោកជំទាវមិត្តភក្តិគេស្គាល់ថាលោកជំទាវឥឡូវជាស្ត្រីទី1ហើយពាក់កៅអៅចឹងអត់សមទេគួរតែពាក់ឲ្យឆោតឆាយចឹងនេះគាត់ទៅអត់រួចទេខ្ញុំប្រាប់គាត់រហូតសម័យអត់មាននេះទេអបស្រឡាញ់បងប្អូនទាំងអស់គ្នាឥឡូវនឹងឈ្លោះគ្នាតែជាមួយម៉ែឈ្លោះទេចិច្ចែកតវ៉ាជាមួយតាអង្គរៈទេអៃដាមយូសិនឡុងអៃដាមពួងកាលពីមុនគាត់ទៅណាតែម្នាក់គត់ទៅជាមួយគាត់ដល់ឥឡូវដោយសារហានិភ័យអង្គរៈត្រូវដាក់កម្លាំងអញ្ចឹងគាត់ចរចាកុំដាក់ច្រើនពេកខ្ញុំសុំទៅតែម្នាក់គេអត់ឲ្យទៅអង្គរៈមិនហ៊ានឲ្យទៅជាកតាបកិច្ចចឹងទៅចរចារហូតគាត់ថាខ្ញុំសុំគាត់ថាតាំងពីឡើងឥឡូវទៅណាលែងរួចហើយថានាយករដ្ឋមន្ត្រីទៅណាគេវាស់ដីឲ្យដើរឥឡូវគាត់ក៏គេវាស់ដីឲ្យដើរដែរខ្ញុំគេវាស់ដីឲ្យដើរខ្ញុំមិនដឹងទៅផ្លូវណាកាច់ផ្លូវណាទេដឹងតែម៉ោងគេឲ្យឡើងឡានចេញពីឡានគេបើកទៅណាទៅនោះទៅដល់កន្លែងនោះពិធីការច្អល់ផ្លូវឲ្យខ្ញុំដើរបាទចាញ់ដោយគ្រាឥឡូវគាត់ចង់បានភាពសុខហើយការរាក់ទាក់មិនចោលមិនរឹតអំពូមីងតាយាយនៅតែដដែលជាមួយគាត់បាទទី2គាត់កុំថាឡើយអន្តរាគមន៍ហូរមន្ត្រីដើម្បីកាន់តំណែងរឿងពាក់ព័ន្ធជាមួយនឹងការជាប្តីគាត់មិនធ្វើទេតាំងពីខ្ញុំកាន់អង្គភាពដំបូងគាត់មិនទៅក្បែរតែម្ដងគំថាគាត់មានការអីត្រូវការគាត់ជួយពេលបន់ពេលទៀនគាត់ជួយរៀបតែបើឲ្យគាត់ទៅក៏អត់ទេអត់ទៅក្បែរទេគាត់ជួយពីជីវិតកុំឲ្យវាទីការងារខ្លះគឺគាត់មិនចូលសំបីតកម្មវិធីទៅកម្មវិធីបែបនេះមិនងាយមកទេ
ก็มันจังท่าบองเขียวมันจังเอาเคยรูปเพียบแต่ชมเถิดเติร์กไหลบองกางเงียบบองกบเปลือกชมเบียนกางเงียบชมจบส่งมาใช่ปัตย์กางเงียบนี่จะกางเงียบและคณะครูซาบานจะกอดมาโจรูมแต่บังกางเงียบเพลกากอดปัดเกยโจทีกรมทาลายอันตรากรมมนุษย์เอาชมเสียกอดดังปัตย์กอดได้เอาชมดังกอดจิบกองท่าลอยจะตรงการเงียบใดสมบัยแต่การเงียบกวดกวดเรียนบานปัญญาบัตรอสุตฐานปีสกอลวิจิไลสกาปิบาเจียสกาปิบาเรียนข้างอสุตฐานฟาร์มาซีกวดจบกวดเตเรียนปัญญาบัตรกวดคู่ในสหรัฐอเมริกข้างสกปรกสาธิตจบหายตื่นเรียนในอเมริกต่อมาตื่นโยบานบันทึกในสกปรกสาธิตในจักรภพอังกฤษในสลาทมในอังกฤษมาวิ่งเวียนกิจจ์เอาอยู่บ่ก่อนตื่นโจทย์การในกระทรวงสกขาบาลสมบัยแต่ดอมมหิงก็หายก่อนตื่นการท่าดำไปโยจมในใจตรงเลยดำไปบ่มราบิจิชุนก่อนปรับชมท่าก่อนสมอัตตที่มันเป็นก่อนสอบการเจริญที่ปนแต่ที่มุ่ยฉันเตะบอกก่อนมูลายไอ้บางจิกก็โดปีฟาร์มาซีตื่นเรียนตกเพียบสาธิตนะปรากฏเจ้าตะแคงกดจังเถื่อการจมวยไปชี้จนนมูลฐานขนมและคณะสามัญจีเอ็นจีโอนั่งปิดดามแต่กดจังเรียนให้มาดอมเอานี่ก็กดมันตอนปลายปลุกได้ที่บ้าสกับเพียบสาธิตนะกดมันสมเด็จกดปรับท่าเขยมไอ้ยมมันเจ้าฉันเตะบอกเขยมตีชมโดไปเรียนฟาร์มาซีมาเรียนสกปรกสาธิตนะดำไปแต่เธอการเงียบจะบุยไปชี้จนช่วยแต่ตามไปแต่เธอตัวบ้านไอ้ชมจ้องจ้องพูดยมจ้องเธอการชมถือช่วยประเทศชีตเนื้อแต่ถือไอ้ช่วยประเทศชีตมันจำใบตัวแต่โจลเชื่อมันเตรียดกาก็โจลทีช่วยประเทศชาติบ้านคือเยอะเท่าไอ้กบาลได้กบอ้อยแต่ตีมวยกบมังปลายเชียดตีปีเท่าไอ้ช่วยประชาชนบ้านมาเนี้ยคือช่วยเชียดน้องหายในหายคือเจ้าไว้ได้ทุกนางหายบ้านกอดจับตามาแล้วเธอกาเป็ดธิดาสมาชิกโจรอบปอดเนี้ยจ่อเท่ากลางเงี้ยช่วยประชาชนนางบูรธาจ่อตะดอกขนมเตี้ยเชียสตรีตีมวยกันเอาเตี้ยจ่อตะบูรธาได้ไงมนต์ตมตือสตังเมนใจชูบจมวยไปเจียบรอดมวยตาใหญ่นะเอาเด้อทุกบ่าช่องจะไหนกอดไว้เนี่ยเลยแต่กอดสบายกอดจบกอดเพื่อกิจการกี่ที่ปิดที่ใดสมาคมมาแล้วช่องจะตัวกายกี่ที่กอดปกติตือกายยีสมาคมอาหารุปกรณ์จะบุญนิสัตไกรกรอแล้วก็จะไปเทียนสมาคมกายรัตนรีดาวตะเลือกรัวซาหนึ่งอยู่ไปชนอยู่เวียนรีในปีกรัวซาไกรกรอไงมวลเยอะไปโจสมาชิกในสตันเบจดามใบปอลลาตะเพียบไงนามเอาเคยแต่เธอแผ่นกาหนึ่งจุบล้างตะเมามันสู้เธอไอเหยียบจำแผ่นกาดามใบได้คลาเอาขมวยขมวยโอนโอนนั่นเลยบ่าเหยียบจำไอคลาปอลลาตะเพียบโยไปนาคลาปีแคดดิเตอร์เอาเจงไปสิงคโปร์ตะนาเอาก้อนเอียดโซนี่หายตึกชัดระบกก่อนการประยุทธ์ประชังโควิดดับปุ่มบัวดูชมสกอลหรือโควิดนี่ปฏิกิริยาตะบงได้สักคนมาไงมุนเวสต์ดามโจมเอาเมนเปปตุสะกมได้คือมวยไงมุนเวสต์ดามโจมเอาเปลนุคือสมัยเดชโอปานอันยัดออยเวสต์ดามโจมเอาจังตะเหยียบจำแผ่นกาตะตูช่องเจนปีประชุมเชิงโกบาก้อนกุยในท็อปต้มจีเจนแม่ดองมวยโลกจิ้มเจียวสู้สมบัติก้อนมอกระทะแล้วปังบังไงผู้บังไงกองตัวไอ้เมียนเตะตองกับต้มหอยดำใบตะโยสำนักนั่งเลื่อนผู้ยังอันไอ้กระทอยเตะยังเถิดจะไม่อันวัดโกลกาบอสมัยเดชโอดำใบตะเดียนั่งเลื่อนกับปานเมียนปะปานเนี่ยกระดาษลุ่นเถิดตะโยสำนักนั่งเลื่อนบ่ายยังก็จับประเดิมปฏิกิริยาจมูกไวสดามตั้งเป็นไงดอกเมาจมูกปัญหาโควิดดอกประมูลตั้งเป็นดอกเมา
ให้กอดโจรวมกรุบจบเฮียนแต่ก็แต่งปีเปรตุสมาคมตุสากุมกุยจมวยขี้เนี่ยมองปีนดับมองมวยจมวยกรมการเงียตั้งปีมองปูนมองแบมอย่างเงี้ยเสพบัตรทานการเงียดำไปเธอจะตาลิสะยังไม่ดำไปช่วยจะดอกกระดักกันให้จงกรอยบมพอดเปรตุกลางจริงตอแต่บดตั้งปีเนี้ยพระเดชพระพุทธเจ้าเปรตตาตุกไอ้ชมเตอร์บานไอ้กอดน้ำมือโกนเถิดกาบดายบ่เส้นจะฉลองหรือยังไม่เตอร์เบียร์พุ่ยกอดท่าจะไปกอดท่าอัดดิตีมวยกอดเอียนจุดเดียนึงตีปีผัวตะกอดสละอันโกนไฮบานตะกอดเตอร์เชิงเตอร์ยืงเถื่อการมันลื้อครบแตงอ้อดำใบโจร่วมจมวยคืนนี้ความโตแต่เราบ่าโกนโยบายสำหรับได้โจดำใบเชื่อการเงียบปกการเงียบในวิถมบ่าวเส้นจิโกวิทยืงตุบมันจวบเตวีนังโจมาเอาแต่ยืงรวมแตงโกนยืงจังเถื่อแต่เลี้ยบ้องเปรย์เลียจมวยโกนดำใบเจงจะรวมคืนนี้ดำใบประโยชน์ประชังโกวิทก็มาเอาโจแต่ไปจีบรอดรวมแตงแต่ยืงนังเพียซาคนใหญ่จมวยเชียงเข็มท่ากอดไอ้เนื้อเตี้ยกอดช่วยเหยียบไอ้บ้านเหยียบนมจมไหนบ้านตุกไอ้เข็มเชนเตียบไกลกัดท่าเตยเตยตะกอกทีโกนพยาบีจ่อเฮืองนั่งจังหายเปิดเฟือกิจการโควิดนู่มันไงไงมอสเตรไปคลายยมสู้แต่ยมเรื่องไอ้ยุ่งไงคลาสเตรดอซาเรือเพลทีผมไปคลาวรบปอนเนี่ยอัดกับไรได้ไปคลายุ่งเลยซาเนี่ยจุ่มงือยังช่วยมันบานกอดสลับเป็ดลวงไม้แต่กันกอดยุ่งกอดตะคอมอ้อเฮ้ยแต่ช่วยมันบานไปคลาเป็ดได้เจาะเตอร์เธอฉลองโควิดกอดยุ่งยำท่ากมยุ่มเป็ดยืงกี่บานเธอให้กอดท่าขยมขนมเนียมจิมมี่พวกกรมคอนแทคเทรซิ่งกรมจะมาสั่งให้บกวดกอดท่าขยมจิมมี่ขยมหายขมวยปอนปอนเมาอะไรกอดชื่อขยมป่าราเจกาเปียกอดบ้านกอดยมหัวนึกเหงื่อใบนี้อดเบียนปีนาดังที่ต่อแต่ขยมนั่งกระตุกมวยกอดมันดังหายกอดมันได้ใหญ่แบบปีนาคีกอดมันได้โตเหนื่อยในแบบปีนาคีที่ให้ประกอบจะกอดได้เอาเข้มให้ได้โยกาสำงัดประกอบเติมปรับแต่ออกเรียนในไงที่